إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، އަޅުގަނޑުމެން ކުރިން ވެސް ވާހަކަ ދައްކަމުން އައީ ޖަލްސަތުލް އިސްތިރާޙަ، އެއީ ފުރަތަމަ ރަކަޢަތުގަ ނުވަތަ ތިންވަނަ ރަކަޢަތުގަ ދެވަނަ ސަޖިދައަށް ފަހުގަ މި މަޑުކޮށްލާ މަޑުކޮށްލުމާ ބެހޭގޮތުން. ދެންނެވިފަވާނެ އަބޫ ޙުމައިދު އައްސާޢިދީ ރިވާކުރައްވާފަ ޙަދީޘްގަ އެކަލޭގެފާނު 10، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންގެ 10 ބޭފުޅުން ތިއްބެވި ތަނެއްގަ އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނަމާދުފުޅު ސިފަކޮށްދެއްވިއިރުގަ، އެ ސިފަކޮށްދެއްވުމުގަ މި ޖަލްސަތުލް އިސްތިރާޙާގެ ވާހަކަ ގެންނަވާފަ އެބަވޭ. އެހެންވީމަ، މި ޖަލްސަތުލް އިސްތިރާޙާގެ މައްޗަށް، ޖަލްސަތުލް އިސްތިރާޙާ ބެހޭގޮތުން ޢިލްމުވެރިން އެއީ މަޝްރޫޢު ކަމެއް ކަމުގަ މި ޙަދީޘްގެ މައްޗަށް ބިނާކުރައްވާ، އަދި މާލިކް އިބްނުލް ޙުވައިރިޘޭ ކިޔުނު އެހެން އަޞްޙާބު ބޭކަލެއް ރިވާކުރައްވާ ޙަދީޘްގެ މައްޗަށް ބިނާކުރައްވާ، ޢިލްމުވެރިން އެބަ ކަނޑައަޅުއްވާ އެއީ މަޝްރޫޢު ހުއްދަ ޖަލްސާއެއް ކަމަށް، ނުވަތަ ހުއްދަ އިށީނުމެއް ކަމަށް. އެގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ ޝަރީޢަތުގަ ކަނޑައެޅިފައިވާ، އެކަށައެޅިފައިވާ އިށީނުމެއް ކަމަށް. އެހެންނަމަވެސް، އެއްވެސް ޢިލްމުވެރިޔަކު ވިދާޅެއް ނުވޭ މި ޖަލްސާއަކީ އެއީ ވާޖިބު ކަމެކޭ. ދެން ވާޖިބު ކަމަކަށް ނުވާއިރު އެއީ މުސްތަޙައްބު ކަމެއްހޭ ނުވަތަ މުސްތަޙައްބު ކަމެއް ނޫންހެއްޔޭ؟ މި މައުޟޫޢުގަ ޢިލްމުވެރިން މި ޚިލާފު ވަޑައިގަންނަވަނީ އެއީ މި ޖަލްސާ ނުވަތަ މި އިސްތިރާޙާގެ އިށީނުން އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘުން ސާބިތުވެފައިވާ ކަމެއް ކަމުގަ ވިޔަސް، ޢިލްމުވެރިން މި ޚިލާފު ވަޑައިގަންނަވަނީ އެކަލޭގެފާނު އެކަން ކުރެއްވީ، އެކަލޭގެފާނަށް އެ ވަގުތު ދިމާވެފައިވާ ޞިއްޙީ ސަބަބެއްގެ ސަބަބުން ހެއްޔޭ ނުވަތަ ހަމަ ނަމާދުގަ އެ ޖަލްސާ އެއީ ހަމަ މަޝްރޫޢު ކަމަކަށް ވާތީވެ އެކަލޭގެފާނު އެކަން ކުރެއްވީ ހެއްޔޭ؟ ކޮންމެއަކަސް މި ޚިލާފު މި އަންނަނީ، ދަންނަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙާލުކޮޅު ނިޔާކުރާގޮތުން އެ އިށީނދެވަޑައިގަތުން، އިށީނދެވަޑައިގެން ކަމަށް ބައެއް ޢިލްމުވެރިން މި ދެކެވަޑައިގަންނަވާ ސަބަބަކީ، އެކަލޭގެފާނުގެ ނަމާދު ކުރެއްވި ގޮތް، އެކަލޭގެފާނު ނަމާދު ކުރެއްވި ގޮތް އަޞްޙާބު ބޭކަލުން ސިފަކުރައްވާފައިވާ ރިވާޔަތްތަކުގަ، ޙަދީޘްތަކުގަ، އެ ހުރިހާ ޙަދީޘެއްގަ މި ޖަލްސާގެ ވާހަކަ އައިސްފަކާ ނުވޭ. އެހެންވީމަ، މިކަމާ މެދު މި ޚިލާފު އައިސްފަ މިވަނީ. އެހެންވީމަ، އަޅުގަނޑު މިއަދު ފުރަތަމަ ދަންނަވާލާނަން އަލްޢައްލާމާ އަލްއިމާމް މުޙައްމަދު އިބްނު އިސްމާޢީލް އައްޞަންޢާނީ، ނުވަތަ އަލްއަމީރު އައްޞަންޢާނީ، ސުބުލުއްސަލާމުގަ އެކަމާ ބެހޭގޮތުން ލިޔުއްވާފަ ވާހަކާގެ ޚުލާޞާ. އަދި މި މާލިކް އިބްނުލް ޙުވައިރިޘްގެ ޙަދީޘް ގެންނެވުމަށް ފަހުގަ، އެ މާލިކް އިބްނުލް ޙުވައިރިޘް ރަޟިޔަﷲ ޢަންހުގެ ޙަދީޘްގަ މިއޮންނަނީ، أنه رأى النبي صلى الله عليه وسلم يصلي فإذا كان في وتر من صلاته لم ينهض حتى يستوي قاعدا. މާލިކް އިބްނުލް ޙުވައިރިޘް ވިދާޅުވަނީ އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރައްވަނިކޮށް ދެކެވަޑައިގަތޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރައްވާ އިރުގަ އެ އެކަލޭގެފާނު ކުރައްވާ ރަކުޢަތް އެއީ އޮނަހިރި ރަކުޢަތެއް ކަމުގަ ވާނަމަ، އަނެކީ ފުރަތަމަ ރަކުޢަތް ނުވަތަ ތިންވަނަ ރަކުޢަތް ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު އިށީނދެވަޑައިގެން ހަމަޖެހިވަޑައިގަތުމަށް ފަހުގަ މެނުވީ ކޮޅަށް ތެދުވެވަޑައެއް ނުގަންނަވައޭ. އެމަ ފުރަތަމަ ރަކުޢަތާ ތިންވަނަ ރަކުޢަތުގަ އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކޮޅަށް ތެދުވެވަޑައިގަންނަވަނީ، އިށީނދެވަޑައިގެން ހަމަޖެހިވަޑައިގަތުމަށް ފަހުގަ ސަޖިދައިން ހަމަ ތެދުވެވަޑައިގަންނަވާ ގޮތަށް ކޮޅަށް ތެދުވެވަޑައެއް ނުގަންނަވާ. މާލިކް އިބްނުލް ޙުވައިރިޘްގެ މި ޙަދީޘަކީ މި ޞައްޙަ ޙަދީޘެއް. އިމާމް ބުޚާރީ އެކަލޭގެފާނުގެ ޞަޙީޙުގަ އެތައް ތަނެއްގަ މި ޙަދީޘް ރިވާކުރައްވާފައިވޭ. އަދި ކޮބާތޯ މި ޙަދީޘް އަލްއިމާމް ޝައުކާނީ ވިދާޅުވާ ގޮތުގަ މި އަލްއިމާމް ޝައުކާނީ އަދި އޭގެ ކުރީގަ އިމާމް ޝައުކާނީ އެ ފޮތެއް ޝަރަޙަ ކުރައްވާފަ ފޮތް ނައިލުލް އައުޠާރުގަ، އަދި ނައިލުލް އައުޠާރަކީ އަލްއިމާމް އިބްނި ތައިމިއްޔާގެ ފޮތެއްގެ ޝަރަޙަ. އިބްނި ތައިމިއްޔާ މި ދަންނަވަނީ އިބްނި ތައިމިއްޔާގެ މަޝްހޫރު އިބްނި ތައިމިއްޔާގެ ކާފަ އިބްނި ތައިމިއްޔާ. އިބްނި ތައިމިއްޔާ ވިދާޅުވާ ގޮތުގަ، އަދި ޝައުކާނީ އެ ތާއީދު ކުރައްވާ ވިދާޅުވާ ގޮތުގަ މީ އަލްޖަމާޢަ ރިވާ ކުރައްވާފަ ޙަދީޘެއް. އަލްޖަމާޢަ ރިވާ ކުރައްވާފަ ޙަދީޘެއް. އެ ޖަމާޢަތުން ހަމައެކަނި އިސްތިސްނާވަނީ އިމާމް މުސްލިމާ އިމާމް އިބްނު މާޖާ. ޖަމާޢަ މި ލަފްޒު، މި ޙަދީޘް ރިވާކުރެއްވީ އަލްޖަމާޢަތޭ ބުނެވިއްޖެ، އޭގެ މާނައަކީ އިމާމް ބުޚާރީ، އިމާމް މުސްލިމް، އަބޫ ދާވޫދް، އައްތިރްމިޛީ، އައްނަސާއީ، އިބްނު މާޖާ އަދި އަލްއިމާމް އަޙްމަދު. މި ހަތް ބޭފުޅުން. ދެން ހަމަ ކޮންމެއަކަސް މި ހަތް ބޭފުޅުންގެ ތެރެއިން މި ޙަދީޘް ރިވާނުކުރައްވާ ކަމަށް މި ޝައުކާނީއާ އަދި އިމާމް އިބްނު ތައިމިއްޔާ އަލްޖައްދު މި އިޝާރަތް ކުރައްވަނީ އިމާމް މުސްލިމާ އިބްނު މާޖާ ފިޔަވާ އެހެން ބޭފުޅުން މި ޙަދީޘް އެބަ ރިވާކުރައްވާ. އަދި އޭގެ އިތުރަށް އިމާމް އިބްނު ޚުޒައިމާ، އިބްނު ޙިއްބާން، އަލްބައިހަޤީ މި ބޭފުޅުން ވެސް މި ޙަދީޘް އެބަ ރިވާކުރައްވާ. އެހެންވީމަ މި ޙަދީޘަކީ އެ ޙަދީޘްގެ ޞައްޙަކަމާމެދުގަ ހަމަ އެއްވެސް ޝައްކެއް ސުވާލެއް އުފެދޭނެ ޙަދީޘެއް ނޫން. އިމާމް މާލިކް އިބްނުލް ޙުވައިރިޘް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ނަމާދުފުޅު މި ސިފަކުރައްވާއިރުގަ އެކަލޭގެފާނު އެ ވިދާޅުވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އޮނަހިރި ރަކަޢަތް ކުރައްވާއިރުގަ އެ 50 ރަކަޢަތުގެ ދެވަނަ ސަޖިދައިން ތެދުވަޑައިގެން، އަނެއް ރަކަޢަތަށް ތެދުވަޑައިގަތުމުގެ ކުރީގަ އެކަލޭގެފާނު އިށީނދެވަޑައިގެން ހަމަޖެހިވަޑައިގެން އިންނަވައި. އޭގެ ފަހުގަ މި ތެދުވަޑައިގެންވަނީ. ކޮންމެއަކަސް މި ޙަދީޘާ ބެހޭގޮތުން އަލްއަމީރު ޞަންޢާނީ މި ޙަދީޘާ ބެހޭގޮތުން ތަޢްލީޤު ދެއްވަމުން ވިދާޅުވަނީ، ހަމަ މި ކަމަށް ތާއީދުކުރާ އެހެން ޙަދީޘެއް، މިދެންނެވި ޖަލްސަތުލް އިސްތިރާޙާއަށް ތާއީދުކުރާ އެހެން ޙަދީޘެއް، އަލްއިމާމް އަބޫ ދާވޫދު އެބައޮވޭ ރިވާކުރައްވާފަ، އަބޫ ޙުމައިދު އައްސާޢިދީގެ ކިބައިން މި ކުރިން މިދެންނެވުނު ޙަދީޘް. ކޮންމެއަކަސް މި ދެ ޙަދީޘުން މި ދަލީލު ލިބެނީ، މި ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢު ޙަދީޘް، މަޝްރޫޢު ކަމެއްކަން. އެ ގޮތަކަށް ވެސް ގޯސް ކަމެއް ނޫންކަމަށް، އަދި އެއީ ޝަރީޢަތުގަ ނެތް ކަމެއް، ނެތް ބިދުޢައެއް ނޫންކަން. ދެން މި ކަންތައް، މި ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢު ކަމެއް ކަމަށް، ނުވަތަ އެއީ ކުރަން އޮތް ކަމެއް ކަމަށް ދެކެވަޑައިގަންނަވާ ޢިލްމުވެރިންގެ ތެރޭގަ އަލްއިމާމު ޝާފިޢީ ހިމެނިވަޑައިގަންނަވާ. ސުބުލުއްސަލާމުގެ މުއައްލިފު ވިދާޅުވަނީ، އިމާމު ޝާފިޢީއަށް ނިސްބަތްވާ ދެ ރައުޔެއް މިކަމުގަ އެބައޮވޭ. ނުވަތަ އިމާމު ޝާފިޢީއަށް ނިސްބަތްވާ ދެ ރައުޔެއް، އެއް ރައުޔަކީ މި ޖަލްސަތުލް އިސްތިރާޙާއަކީ މުސްތަޙައްބު ކަމެކޭ. ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢު ކަމެކޭ. އަނެއް ރައުޔަކީ ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢު ކަމެއް ނޫނޭ. އެއީ އިސްތިސްނާއީ ގޮތެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙާލުކޮޅު ނިޔާކުރާ ގޮތުން ކުރެއްވި ކަމެކޭ. މި ދެ ރައުޔުގެ ތެރެއިން ސުބުލުއްސަލާމުގެ މުއައްލިފު ވިދާޅުވަނީ، އިމާމު ޝާފިޢީގެ އެންމެ މަޝްހޫރު ރައުޔަކީ މި ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢު ޖަލްސާއެއް ނޫނޭ އޮންނަ ރައުޔެއް. އެކަމަކު އަލްއިމާމު ޝައުކާނީ ނައިލުލް އައުޠާރުގަ ވިދާޅުވަނީ، އިމާމު ޝާފިޢީއަށް ނިސްބަތްވާ ދެ ރައުޔުގެ ތެރެއިން އެންމެ މަޝްހޫރު ރައުޔަކީ ޖަލްސަތުލް އިސްތިރާޙާއަކީ އެއީ މަޝްރޫޢު ޖަލްސާއެކޭ. އެހެންވީމަ މި އިމާމު ޝާފިޢީއަށް ދެ ރައުޔު ނިސްބަތްވާ ކަމަށް ނައިލުލް އައުޠާރުގެ މުއައްލިފް އައްޝައުކާނީ އަދި ސުބުލުއްސަލާމުގެ މުއައްލިފް އަލްއިމާމު ޞަންޢާނީ ދެބޭފުޅުން ވެސް އެއްބަސްވެވަޑައިގަންނަވާ. އެކަމަކު އެ ދެ ރައުޔުގެ ތެރެއިން މަޝްހޫރީ ކޮން ރައުޔެއްތޯ ކަނޑައެޅުއްވުމުގަ ދެބޭފުޅުން މި އިޚްތިލާފު ވަޑައިގަންނަވަނީ. ސުބުލުއްސަލާމުގެ މުއައްލިފް އަލްއަމީރު ޞަންޢާނީ ނުވަތަ އަލްއިމާމު ޞަންޢާނީ ވިދާޅުވަނީ، އިމާމު ޝާފިޢީގެ މަޝްހޫރު ރައުޔަކީ ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢު ކަމެއް ނޫނޭ، އެހެން ބުނާ ރައުޔެއް. ކޮންމެއަކަސް އިމާމު ޝާފިޢީގެ މި ދެ ރައުޔުގެ ތެރެއިން ދެވަނަ ރައުޔު، އެއީ ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢު ކަމެއް ނޫނޭ، އެހެން ބުނާ ރައުޔަށް ތާއީދު ކުރައްވަނީ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން، އަދި އިމާމު މާލިކް، އަދި އިސްޙާޤް އިބްނު ރާހަވައިހް، އަދި އަލްއިމާމު އަޙްމަދު، މި ސުބުލުއްސަލާމުގެ މުއައްލިފު ވިދާޅުވާ ގޮތުގަ. އެހެންނަމަވެސް، އިމާމު އަޙްމަދު މި ރައުޔު ދޫކުރައްވާފަ، ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢު ކަމެއް ކަމަށް އެކަލޭގެފާނު ބެއްލެވި ފަހުން. އެކަން އަލްއިމާމު ޝައުކާނީ އޮންނާނެ ނައިލުލް އައުޠާރުގަ އެވާހަކަ ގެންނަވާފަ. ކޮންމެއަކަސް މި ރައުޔު ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢު ކަމެއް ނޫނޭ. ދެންނެވީ އެ ޖަލްސަތުލް އިސްތިރާޙާއަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިސްތިސްނާއީ ގޮތެއްގަ ކުރެއްވި ކަމެކޭ. އެކަލޭގެފާނުގެ ޞައްޙީ ޙާލުކޮޅު އެ ދުވަސްވަރުގަ އެކަން ކުރެއްވިއިރުގަ އެކަލޭގެފާނަށް އެ އިށީނދެވަޑައިގަތުމަށް މަޖުބޫރު ކުރާތީވެ ނުވަތަ އެކަލޭގެފާނު ޞައްޙީ ޙާލުކޮޅު އެގޮތަށް ނިޔާކުރާތީވެ ކުރެއްވި ކަމެއް ކަމުގަ މި ވިދާޅުވާ ބޭފުޅުން އެއީ އިމާމު ޝާފިޢީގެ އެއް ރައުޔު އަދި ޙަނަފީ، މާލިކީ އަދި އިސްޙާޤް އިބްނު ރާހަވައިހްގެ ރައުޔު އަދި އިމާމު އަޙްމަދުގެ ކުރީގެ ރައުޔު. މި ބޭބޭފުޅުންގެ މި ރައުޔަށް ދަލީލު ލިބޭ ޙަދީޘަކީ ވާއިލް އިބްނު ޙަޖަރުގެ ޙަދީޘް. ވާއިލް އިބްނު ޙަޖަރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ނަމާދުފުޅު ސިފަކޮށްދެއްވިއިރުގަ އެކަލޭގެފާނު ރިވާކުރައްވާ ރިވާޔަތުގަ އައިސްފަ އެބައޮވޭ، وكان إذا رفع رأسه من السجدتين استوى قائما. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަޖިދައިން ތެދުވަޑައިގަންނަވާފިއްޔާ، ދެ ސަޖިދައިން ވެސް ތެދުވަޑައިގަންނަވާފިއްޔާ، ދެން އެކަލޭގެފާނު ކޮޅަށް ތެދުވަޑައިގަންނަވައި. ދެ ސަޖިދަ މިދެންނެވީ ދެވަނަ ސަޖިދައިން ތެދުވަޑައިގަންނަވާފިއްޔާ، އެކަލޭގެފާނު ކޮޅަށް ތެދުވަޑައިގަންނަވައި. އެހެންވީމަ މިތާނގަ މި އޮތީ އެއްކަލަ ޖަލްސަތުލް އިސްތިރާޙާކަން އެއްވެސް އިޝާރަތެއް ނެތް. އެކަމަކު މިއިން އަޅުގަނޑުމެންނަށް މި މާނަ ލިބެނީ ދެވަނަ ސަޖިދައިން ހަމަ އެކަލޭގެފާނު ތެދުވަޑައިގަންނަވާ ގޮތަށް ކޮޅަށް ތެދުވަޑައިގަންނަވާ ވާހަކަ. އެއްގޮތަކަށް ވެސް މި ޖަލްސަތުލް އިސްތިރާޙާގަ މަޑުކުރައްވާ ވާހަކައެއް ނެތް. ކޮންމެއަކަސް މީ އަލްއިމާމު އަލްބައްޒާރު ރިވާކުރައްވާފަ ޙަދީޘެއް އެކަލޭގެފާނުގެ މުސްނަދުގަ. އެކަމަކު އަލްއިމާމު ނަވަވީ މި ޙަދީޘަށް ތަޢްލީޤު ދެއްވަމުން ވިދާޅުވަނީ މީ ޟަޢީފް ޙަދީޘެކޭ. އެހެންވީމަ މި ޙަދީޘްގެ މައްޗަށް ބުރަވެ ޖަލްސަތުލް އިސްތިރާޙާ އެއީ މަޝްރޫޢު ކަމެއް ނޫންކަމަށް ނިންމޭކަށް ތަނެއް ނެތޭ. މީ އަލްއިމާމު އަލް ޞަންޢާނީގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ދޭހަވާ މުރާދު. ދެން ހަމައެގޮތަށް މި ޖަލްސަތުލް އިސްތިރާޙާ އެއީ މަޝްރޫޢު ކަމެއް ނޫންކަމަށް ދަލީލު ލިބޭ އަނެއް ޙަދީޘް ރިވާކުރައްވަނީ އަލްއިމާމު އިބްނުލް މުންޛިރު. އެއީ އައްނުޢުމާން އިބްނި އަބީ ޢައްޔާޝް އޭ ކިޔުނު ތާބިޢީ ބޭކަލެއްގެ ކިބައިން ރިވާކުރައްވާ ޙަދީޘްގައި އެކަލޭގެފާނު ވިދާޅުވަނީ، أدركت غير واحد من أصحاب رسول الله صلى الله عليه وسلم، فكان إذا رفع رأسه من السجدة في أول الركعة وفي الثالثة قام كما هو ولم يجلس. އަލްއިމާމު އިބްނުލް މުންޛިރު، އައްނުޢުމާން އިބްނި އަބީ ޢައްޔާޝް ކިބައިން ރިވާކުރައްވާ ޙަދީޘްގައި އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެތައް ބޭފުޅުންނެއް ދެކެވަޑައިގެންނެވީމޭ. އެހެންވީމަ ރަސޫލުﷲ ގެފާނުގެ އެތައް އަޞްޙާބު ބޭކަލުންނަކަށް، މާނައަކީ އެއް ބޭފުޅަކަށްވުރެން ގިނަ ބޭފުޅުންނާ މި ނުޢުމާން ބިން އަބީ ޢައްޔާޝާ ވަނީ ބައްދަލު ކުރެވިފަ. ދެން ނުޢުމާން ބިން އަބީ ޢައްޔާޝަށް އެބޭބޭފުޅުންގެ ކިބައިން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ނަމާދާ ބެހޭގޮތުން ލިބިވަޑައިގެން މަޢުލޫމާތު އެކަލޭގެފާނު މި އަޅުގަނޑުމެންނަށް ނަޤުލު ކޮށްދެއްވަނީ. ވިދާޅުވަނީ، އެކަލޭގެފާނު، ރަސޫލުﷲ ގެފާނު ފުރަތަމަ ރަކަޢަތުގަ ނުވަތަ ތިންވަނަ ރަކަޢަތުގަ ސަޖިދައިން ތެދުވަޑައިގަންނަވައިފިއްޔާ، އިށީނދެވަޑައި ނުގެން އެކަލޭގެފާނު ކޮޅަށް ތެދުވަޑައިގަންނަވައޭ. މި ދެންނެވި ފަދައިން ޖަލްސަތުލް އިސްތިރާޙާއަކީ އެއީ މަޝްރޫޢު ކަމެއް ނޫން ކަމަށް ވިދާޅުވާ ބޭފުޅުންގެ އަނެއް ދަލީލު. ކޮންމެއަކަސް އަލްއިމާމް ޞަންޢާނީ ވިދާޅުވަނީ މި ދަލީލުތަކަށް ޖަވާބު ދެވިދާނެ، ޖަވާބު ދޭއިރުގަ ބުނެވިދާނެ މި ޙަދީޘްތަކާ ޖަލްސަތުލް އިސްތިރާޙާއީ މަޝްރޫޢު ކަމެއްކަމަށް، އެއީ ޝަރީޢަތުގަ ކަނޑައެޅިފައިވާ ކަމެއްކަމަށް ދަލީލުކޮށްދޭ ޙަދީޘްތަކާ އެއްވެސް ތަނާޤުޟެއް، ކޮންޓްރަޑިކްޝަނެއް ނެތޭ، ފުށުއެރުމެއް ނެތޭ. އެ ކީއްވެގެންތޯ؟ އެއީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޖަލްސަތުލް އިސްތިރާޙާގަ މި އިށީނދެވަޑައިގަތީ އެއީ ސުންނަތެއް ކަމުގަ ވާތީވެ. އެހެންވީމަ ސުންނަތެއް ކަމަށް ވާތީވެ، އެއްބައި ފަހަރަށް އެކަން ކޮށްފަ، އަނެއްބައި ފަހަރަށް އެކަން ނުކޮށް ދޫކޮށްލުން އެއީ ހަމަ ހުއްދަ ކަމެއް. އެހެންވީމަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބައެއް ފަހަރަށް އެކަންތައް ކުރައްވަނީ، ބައެއް ފަހަރަށް އެކަންތައް ނުކުރައްވަނީ. އެހެންވީމަ އެއްގޮތަކަށް ވެސް މި ޙަދީޘްތަކުގަ އެއްގޮތަކަށް ވެސް ކަހަލަ ފުށުއެރުމެއް ނެތް. ދެން ނައިލުލް އައުޠާރުގަ އަލްއިމާމު ޝައުކާނީ ވެސް ހަމަ މި މާލިކް އިބްނު އަލް ޙުވައިރިޘްގެ ޙަދީޘް ގެންނަވަފައި ވިދާޅުވަނީ، މި ޙަދީޘުން އެބަ ދަލީލު ލިބޭ ޖަލްސަތުލް އިސްތިރާޙާއަކީ އެއީ މަޝްރޫޢު ކަމެއް ކަމަށް. އަދި އެއީ އިމާމު ޝާފިޢީ އެކަލޭގެފާނު ކިބައިން އެންމެ މަޝްހޫރު ގޮތެއްގަ އައިސްފައިވާ ރައުޔެއް. މާނައަކީ އިމާމު ޝާފިޢީ ކިބައިން، އިމާމު ޝައުކާނީ ދެކެވަޑައިގަންނަވާ ގޮތުގަ އިމާމު ޝާފިޢީ ކިބައިން އެންމެ މަޝްހޫރު ގޮތެއްގަ ވާރިދުވެފައިވާ ރައުޔަކީ މި ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢު ކަމެކޭ. ދެން އިމާމު ޝައުކާނީ ވިދާޅުވަނީ، އަދި ޙަދީޘް ޢިލްމުގެ އެތައް ޢިލްމުވެރީންނެއް މިގޮތަށް ތާއީދު ކުރައްވައޭ. ޖަލްސަތުލް އިސްތިރާޙާއަކީ އެއީ މަޝްރޫޢު ކަމެއް ކަމަށް ތާއީދު ކުރައްވައޭ. އަދި އެއީ އިމާމު އަޙްމަދުގެ ކިބައިން ރިވާޔަތްވެފައިވާ ދެ ރިވާޔަތުން އެއް ރިވާޔަތެއް. އަލްއިމާމު އަޙްމަދުގެ އެއް ތިލްމީޛެއް، ދަރިވަރެއް ކަމުގައިވާ އަލް ޚައްލާލް ވިދާޅުވާ ގޮތުގަ އިމާމު އަޙްމަދު ވަނީ މި ޖަލްސަތުލް އިސްތިރާޙާއަކީ މަޝްރޫޢެއް ނޫނޭ ބުނެވޭ ރައުޔު ދޫކުރައްވާފަ، އެއީ މަޝްރޫޢު ކަމެކޭ ބުނެވޭ ރައުޔު ހިއްޕަވާ އިޚްތިޔާރު ކުރައްވާފަ. އެހެންނަމަވެސް ޝައުކާނީ ވިދާޅުވަނީ އެކަމަކު ޢިލްމުވެރިންގެ ގިނަ ބޭފުޅުންނެއް މި ދަންނަވާ ޖަލްސާ އެއީ މަޝްރޫޢު ކަމެއް ކަމަށް ދެކެވަޑައެއް ނުގަންނަވައޭ. ދެން އެބޭފުޅުންގެ ޙުއްޖަތަކަށް ނަންގަވާ އެއް ދަލީލަކީ އަލްއިމާމު ޠަޙާވީ ރިވާކުރައްވާފަ ޙަދީޘެއް. އެއީ އަބޫ ޙުމައިދު އައްސާޢިދީ، ހަމަ ކުރިން މިދެންނެވުނު ޙަދީޘް ރިވާކުރެއްވި އަބޫ ޙުމައިދު އައްސާޢިދީ އަޞްޙާބު ބޭކަލެއް. މި އަބޫ ޙުމައިދު އައްސާޢިދީގެ ޙަދީޘް އެބަހުރި ތަފާތު ލަފްޒުން އައިސްފަ. އެހެން އައިސްފަ ހުރި ލަފްޒުތަކުގެ ތެރެއިން ބައެއް ލަފްޒުގަ މިދެންނެވި ޖަލްސަތުލް އިސްތިރާޙާގެ ވާހަކައެއް ނެތް. އެހެންވީމަ މީ އެބޭފުޅުންގެ އެއް ޙުއްޖަތަކީ. އަދި ކޮބާތޯ އެ ޙަދީޘްގެ ބައެއް ލަފްޒުތަކުގަ އައިސްފަ އެބަވޭ، أنه قام ولم يتورك. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަޖިދައިން ތެދުވަޑައިގަތޭ، އަދި ތަވައްރުކަށް އިށީނދެވަޑައި ނުގަންނަވައޭ. ތަވައްރުކްގެ އިށީނދެވަޑައިގަތުން އިށީނދެވަޑައި ނުގަންނަވައޭ. އެއީ ޖަލްސަތުލް އިސްތިރާޙާގެ އިށީނދެވަޑައިގަތުމެއް އިށީނދެވަޑައި ނުގަންނަވައޭ، ފުރަތަމަ ރަކަޢަތާ ތިންވަނަ ރަކަޢަތުގަ އެ މުރާދަކީ. ދެން މި ޙުއްޖަތަށް ތަޢްލީޤު ދެއްވަމުން އިމާމު ޝައުކާނީ ވިދާޅުވަނީ، ނުވަތަ މި ރައުޔަށް ތާއީދު ކުރައްވާ ބޭފުޅުން މާލިކު ބިން އަލް ޙުވައިރިޘްގެ ޙަދީޘަށް ތަޢްލީޤު ދެއްވާ ކަމަށް އިމާމު ޝައުކާނީ ވިދާޅުވަނީ، އެކަށީގެންވޭ މާލިކު ބިން އަލް ޙުވައިރިޘްގެ ޙަދީޘްގަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފުރަތަމަ ރަކަޢަތާ ތިންވަނަ ރަކަޢަތުގަ އެ ދެވަނަ ސަޖިދައަށްފަހުގަ އިށީނދެވަޑައިގަންނަވާ އިށީނދެވަޑައިގަތުން، އެއީ މި ޖަލްސަތުލް އިސްތިރާޙާ މި އިށީނދެވަޑައިގަތުމަކީ އެކަލޭގެފާނު އެވަގުތު އެކަލޭގެފާނަށް ކުރިމަތިވެފައިވާ އާލާސްކަންފުޅެއްގެ ސަބަބުން އަރާމުކޮށްލެއްވުމަށްޓަކާ އިށީނދެވަޑައިގަތީ ކަމަށް. މީ ފަހަރެއްގަ އެކަށީގެންވާ ގޮތެކޭ. އެކަމަކު އިމާމު ޝައުކާނީ ވިދާޅުވަނީ އެކަމަކު އެހެން އެ ބުނެވޭ ބުނުމަށް ރައްދު ދެވިދާނެ، ރައްދެއްގެ ގޮތުން ބުނެވިދާނެ އަސްލަކީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އާލާސްކަންފުޅާ ނުއުޅުއްވުމޭ. އަސްލަކީ އެ މި ދަންނަވާ ބަހުގެ މާނައަކީ ޢާއްމު ޤާޢިދާއަކީ ކޮންމެ މީހަކުވެސް ފުރިހަމަ ޞިއްޙަތުގަ ހުރުން. މާނައަކީ ޢާއްމު ގޮތެއްގަ މީހަކު ހުންނާނީ ފުރިހަމަ ޞިއްޙަތެއްގަ. ބައްޔަކީ ބޭރުން އައިސް ކުރިމަތިވާ އެއްޗެއް. އަޅުގަނޑުމެން ދުނިޔެއަށް މިއަންނަނީ އިރާދަކުރެއްވިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތްފުޅުން ޢާއްމު ގޮތެއްގަ މީހުން ހުންނާނީ ފުރިހަމަ ޞިއްޙަތުގަ. އެހެންވީމަ ފުރިހަމަ ޞިއްޙަތު ދެމިގެން އޮތުން އެއީ ޢާއްމު ޙާލަތް، ޢާއްމު ގޮތަކީ. އެހެންނަމަވެސް މިހެން އުޅޭއިރު ކުއްލިއަކަށް ނުވަތަ ކުއްލިއަކަށް ނޫން ގޮތަށް ވެސް އަޅުގަނޑުމެންނަށް ބޭރުން އައިސް މި ބައްޔެއް މި ޖެހެނީ. ބޭރުން އައިސް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ޖަރާސީމެއް ކުރިމަތިވެގެން ނުވަތަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ކޮންމެވެސް ޙާލަތެއް ނިޔާކުރާ ގޮތުން އަޅުގަނޑުމެންނަށް ބައްޔެއް ކުރިމަތިވަނީ. ދެން ޢާއްމު ގޮތެއްގަ އަބަދުވެސް މި ބައްޔަކީ މީ ވަގުތީ ކަމެއް. އެހެންވީމަ ޢާއްމު ޙާލަތަކީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ފުރިހަމަ ޞިއްޙަތުގަ ހުންނެވުން. އެހެންވީމަ އެއްވެސް މިހެން އައިސްފައިވާ އެއްވެސް ޙަދީޘެއްގަ މިދެންނެވި ޖަލްސަތުލް އިސްތިރާޙާ އައިސްފައިވާ ޙަދީޘްތަކުގަ އެކަލޭގެފާނު އާލާސްކަންފުޅާ އުޅުއްވާ ކަމަކަށް އިޝާރާތް ކުރެވިފަކާ ނުވޭ. އަނެއް ކަމަކީ، އެބޭފުޅުންގެ މިދެންނެވި ޖަލްސަތުލް އިސްތިރާޙާ މަޝްރޫޢު ނޫންކަމަށް ވިދާޅުވާ ބޭފުޅުންނަށް ދެވޭ އަނެއް ރައްދަކީ، އިމާމް ޝައުކާނީ ވިދާޅުވާ ގޮތުގަ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބަ އަންގަވާ، "صلوا كما رأيتموني أصلي." ކަލޭގެފާނު އެގޮތަކަށް ނަމާދު ކުރާ ތަން ތިބާ މީހުންނަށް ފެންނަ ގޮތަށް ތިބާ މީހުން ނަމާދު ކުރާށޭ. މިހެން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ، އެހެން އެބަ އަންގަވާ. މި ޙަދީޘްފުޅު ރިވާ ކުރައްވާ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެއް ބޭފުޅެއް މާލިކް އިބްނު އަލް ޙުވައިރިޘަކީ. މާލިކް އިބްނު އަލް ޙުވައިރިޘް އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް މި ނަޤުލު ކޮށްދެއްވަނީ ރަސޫލުﷲ ގެފާނުގެ ބަސްފުޅު، "صلوا كما رأيتموني أصلي." ތިމަން ކަލޭގެފާނު ނަމާދު ކުރާ ތަން ތިބާ މީހުންނަށް ފެންނަ ގޮތަށް ތިބާ މީހުން ނަމާދު ކުރާށޭ. އެހެންވީމަ މި ޙަދީޘް މާލިކް އިބްނު އަލް ޙުވައިރިޘް މި ނަޤުލު ކޮށްދެއްވަނީ. ނަޤުލު ކޮށްދެއްވާފަ ދެން ހަމަ އެކަލޭގެފާނު ނަޤުލު ކޮށްދެއްވާ އަނެއް ކަމަކީ މި ޖަލްސަތުލް އިސްތިރާޙާ. އެހެންވީމަ މި އިނގޭ އެއްޗަކީ މާލިކް އިބްނު އަލް ޙުވައިރިޘް އަޅުގަނޑުމެންނަށް އެ ނަޤުލު ކޮށްދެއްވަނީ، އަޅުގަނޑުމެންނަށް އެ ގެނެސްދެއްވަނީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރެއްވި ގޮތް. އެހެންވީމަ އެ ނަމާދު ކުރެއްވި ގޮތުގެ ތެރޭގަ އެބަ ހިމެނޭ މިދެންނެވި ޖަލްސަތުލް އިސްތިރާޙާ. އެހެންވީމަ މި ޖަލްސަތުލް އިސްތިރާޙާ ވަދެގެން ދާނީ ރަސޫލުﷲ ގެފާނު އެގޮތަކަށް ނަމާދު ކުރައްވާ ގޮތުގެ ތެރެއަށް. އަދި އެގޮތަކަށް އަޅުގަނޑުމެން ނަމާދު ކުރަން ޖެހޭ ގޮތުގެ ތެރެއަށް. އެހެންވީމަ، މިދެންނެވި ބޭބޭފުޅުންނަށް ދެވޭ އެއް ރައްދެއް މިއީވެސް. ދެން އަބޫ ޙުމައިދު އައްސާޢިދީގެ ޙަދީޘްގެ ބައެއް ލަފުޒުތަކުގަ ނުވަތަ ބައެއް ރިވާޔަތްތަކުގަ މި ޖަލްސަތުލް އިސްތިރާޙާގެ ވާހަކަ ނެތުމުން ދަލީލް ކޮށްދެނީ، އަލްއިމާމް ޝައުކާނީ ވިދާޅުވަނީ، ދަލީލް ކޮށްދެނީ އެއީ ވާޖިބު ކަމެއް ނޫންކަން. ވާޖިބު ކަމެއް ނޫން، އެހެންނަމަވެސް މަޝްރޫޢު ކަމެއް. މަޝްރޫޢު ކަމަކީ މިދެންނެވި ޝަރީޢަތުގަ ހުއްދަ ކަމެއް. އެހެންވީމަ ޖަލްސަތުލް އިސްތިރާޙާއަކީ ފުރަތަމަ ރަކަޢަތާ ތިންވަނަ ރަކަޢަތުގަ ދެވަނަ ސަޖިދައަށް ފަހުގަ ކުޑަ ހިނދުކޮޅެއް އިށީނދެލުމަކީ އެއީ މަޝްރޫޢު ކަމެކޭ، ޝަރީޢަތުގަ ހުއްދަ ކަމެކޭ. އެކަމަކު އެއީ ވާޖިބު ކަމެއް ނޫނޭ. އެކަން ނުކުރިޔަސް ހަމަ ނަމާދު އިރާދަކުރެއްވިޔާ ޞައްޙަ، އަދި ނަމާދު ފުރިހަމަ ވެސްމެ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އިމާމް ޝައުކާނީ ވިދާޅުވަނީ، އަބޫ ޙުމައިދު އައްސާޢިދީގެ ކިބައިން ވާރިދުވެފައިވާ ހުރިހާ ރިވާޔަތްތަކެއް އެއްބަހެއް ނުވޭ މި ޖަލްސަތުލް އިސްތިރާޙާ ނެތްކަމަކަށް. ބައެއް ރިވާޔަތްތަކުގަ އަދި ކުރިން މި ދެންނެވުނު ފަދައިން އަބޫ ޙުމައިދު އައްސާޢިދީގެ ކިބައިން އައިސްފައިވާ ބައެއް ރިވާޔަތްތަކުގަ މި ޖަލްސާގެ ވާހަކަ ވަރަށް ޞަރީޙަކޮށް އެބައޮތް އައިސްފަ. އެހެން މި އިނގޭ އެއްޗަކީ މި ޖަލްސަތުލް އިސްތިރާޙާއަކީ މިއީ މަޝްރޫޢު ކަމެއްކަން. އަދި މި އިނގޭ އެއްޗަކީ މި ޖަލްސާއަކީ މި އިށީނދުމަކީ މި ވަރަށް ލުއި، ވަރަށް ކުޑަ ހިނދުކޮޅަކަށް ދެމިގެންދާ އިށީނުމެއްކަން. ދެން މީ މަޝްރޫޢު ކަމެއް ނޫނޭ ވިދާޅުވާ ބޭފުޅުން ވިދާޅުވަނީ، ނަމާދުގެ އެއްވެސް ރުކުނެއްގަ، އެއްވެސް ޙާލަތެއް ނޯންނާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރުން އެ ރުކުން ނުވަތަ އެ ޙާލަތް ހުސްވެފައިވާ ޙާލަތެއް ނުވަތަ ރުކުނެއް. އަދި ޖަލްސަތުލް އިސްތިރާޙާއަކީ ރުކުނެއް ނޫން. އެހެންނަމަވެސް ޖަލްސަތުލް އިސްތިރާޙާއަކީ ނަމާދުގަ މީހާ އެއް ޙާލަތުން އަނެއް ޙާލަތަށް ނަޤުލުވަމުންދާ ޙާލަތްތަކުގެ ތެރެއިން ޙާލަތެއް. އެހެންވީމަ ނަމާދުގަ ނޯންނާނެ އެއްވެސް ޙާލަތެއް ޛިކުރުން ހުސްވެފައިވާ، ޛިކުރެއް ނެތި އޮންނަ ޙާލަތެއް. އެހެންނަމަވެސް މިދެންނެވި ޖަލްސަތުލް އިސްތިރާޙާއަކަށް ނޯވޭ އެއްވެސް ޛިކުރެއް. އެހެންވީމަ ބޭފުޅުން ވިދާޅުވަނީ އެހެންވީމަ އޭގެ މާނައަކީ އެއީ އޮންނަ ކަމެއް ނޫނޭ. އެހެންވީމަ އިމާމް ޝައުކާނީ ވިދާޅުވަނީ އެކަމަށް ރައްދު ދެވިދާނެ މި ޖަލްސަތުލް އިސްތިރާޙާއަކީ ވަރަށް ލުއި، ވަރަށް ކުޑަ ހިނދުކޮޅަކަށް ދެމިގެން ދާ ކަމެކޭ. އެހެންވީމަ އެކަމުގަ ޛިކުރެއް ނޯންނާނީއޭ. ނުވަތަ މި ޖަލްސަތުލް އިސްތިރާޙާއަކީ ވަރަށް ކުޑަ ހިނދުކޮޅަކަށް ދެމިގެންދާ ވަރަށް ލުއިކޮށް ކުރެވޭ ކަމަކަށް ވާތީވެ، މި ތެދުވާއިރުގަ އެ ކިޔާ ﷲ އަކްބަރު އެ ޛިކުރުން ފުއްދާލަނީއޭ. އެހެންވީމަ އެއީ މި ޖަލްސަތުލް އިސްތިރާޙާ ވެސް ޛިކުރެއް ކަމުގަ ފުދޭ. އަދި ދެން ހިންގަވާ އަލްއިމާމް އައްނަވަވީ ރަޙިމަހުﷲ މިކަމާ ބެހޭގޮތުން ދެކެވަޑައިގަންނަވާ ގޮތް. އަދި އިމާމް ޝާފިޢީގެ ނިސްބަތްވާ ކުރިންވެސް ދެންނެވި ފަދައިން ދެ ރައުޔެއް އެބައޮތް. އިމާމް ނަވަވީ ރަޙިމަހުﷲ މި ދެކެވަޑައިގަންނަވަނީ، އަދި އިމާމް ނަވަވީ މިކަމަށް ވަރަށް ގަދަޔަށް ބާރު އަޅުއްވާ މި ޖަލްސަތުލް އިސްތިރާޙާގެ ގެނައުމަށް، ނަމާދު ކުރާ މީހާ ޖަލްސަތުލް އިސްތިރާޙާ ގެނެސްގަތުމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާ ވިދާޅުވަނީ، އައްސަވާ، واعلم أنه ينبغي لكل أحد أن يواظب على هذه الجلسة لصحة الأحاديث فيها وعدم المعارض الصحيح لها. ވިދާޅުވަނީ، ދަންނާށޭ، ކޮންމެ މީހަކުވެސް، އަދި ކޮންމެ މުސްލިމަކު، ކޮންމެ މީހަކުވެސް މި ޖިލްސާ ގެނެސްގަތުން، ނަމާދު ކުރާއިރުގަ މި ޖިލްސާ، މި އިށީނުން އެއީ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެކޭ. އެއީ މިކަމަށްޓަކާ އައިސްފައިވާ ޙަދީޘްތައް ޞައްޙަވެފަ، މިއާ އިދިކޮޅަށް އެއްވެސް ޞައްޙަ ދަލީލެއް ނެތީތީއޭ. ދެން ވިދާޅުވަނީ، ولا تغتر بكثرة المتساهلين بتركها. އެކަމަކު މި ޖިލްސާ ދޫކޮށްލާ، މި އިށީނުން ނުއިށީނަ މީހުން ގިނަ ކަމުގެ ސަބަބުން ކަލޭ އެއްގޮތަކަށްވެސް މަޣްރޫރު ނުވާށޭ، ކަލޭ އެއްގޮތަކަށްވެސް އެކަމަށް ހެއްލިގެން ނުދާށޭ. މީހުން މިކަން ނުކުރާތީވެ، ނުވަތަ މިކަން ނުކުރާ މީހުން ގިނަވުމުގެ ސަބަބުން އެބަޔަށް އެއްގޮތަކަށްވެސް ހެއްލިގެން ނުދާށޭ. ދެން ވިދާޅުވަނީ، فقد قال الله تعالى: قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم. ދެން އިމާމް ނަވަވީ މި ގެންނަވަނީ މި އާޔަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވޭ، ތިބާ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިބާ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، ފަހެ ތިބާ މީހުން ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ. އެއިރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ މީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވާނެ. އަދި އެއިރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ މީހުންގެ ފާފަތައް ފުއްސަވާނެ. އަދިވެސް އެބަ އަންގަވޭ، وما آتاكم الرسول فخذوه. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވި އެއްޗެއްގަ ތިބާ މީހުން ހިފާށޭ. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވި ކަމެއްގަ ހިފާށޭ. އެހެންވީމަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވި ކަންތައްތަކުގެ ތެރެއިން އެއްކަމެއް މި ނަމާދުގެ މި ޖަލްސަތުލް އިސްތިރާޙާއަކީ. އެހެންވީމަ އިމާމް ނަވަވީ މިހާ ވަރުގަދަޔަށް މިކަން ކުރުމަށް، މިކަން ދޫކޮށް ނުލުމަށް މި ގޮވާލައްވާފަ ވަނީ. ދެން އިމާމް ނަވަވީ މިކަމާ ބެހޭ ތަފްޞީލްތައް، ފިޤްހީ ތަފްޞީލްތައް ދެއްވާފަ އެބަހުރި. އިމާމް ނަވަވީ ވިދާޅުވާ ގޮތުގަ މި ޖިލްސާގެ، ހުރިހާ ޢިލްމުވެރިން އެއްބަސްވާ މައްސަލައެއް މި ޖިލްސާގަ ވަކި ޚާއްޞަ ޛިކްރެއް ނޯންނަ ކަމަށް. އަދި މި ޖިލްސާއަކީ އެ ޖިލްސާއަށްޓަކާ ޚާއްޞަ ތަކްބީރެއް ވެސް ނޯންނާނެ. މިދެންނެވީ ހަމައެކަނި ޤިޔާމަށްޓަކާ، ތެދުވުމަށްޓަކާ އެ އަޅުގަނޑުމެން އެ ކިޔާ ތަކްބީރު މި ޖިލްސާއަށްޓަކާ ވެސް ފުއްދާލާނެ. އެހެންނަމަވެސް، އެހެންވީމަ މި ސަޖިދައިން ތެދުވާ މީހާ ޖަލްސަތުލް އިސްތިރާޙާގަ އިށީނދެލާފަ ދެން ޤިޔާމަށް މި ތެދުވަނީ. އެހެންވީމަ ތަކްބީރު ކިޔާނީ ކޮން ޙާލަތެއްގަތޯ؟ އެކަމާ މެދުގަ ފިޤްހުވެރިން އެބަ ކަނޑައަޅުއްވާފައިވޭ ތިން ގޮތެއް. އެއްގޮތަކީ، އޭގެތެރެއިން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އިމާމް ނަވަވީ ވިދާޅުވާ ގޮތް. އެއްގޮތަކީ އެއީ ތެދުވާއިރުގަ މިދެންނެވީ ޖިލްސަތުލް އިސްތިރާޙާގަ އިނދެ އިށީނދެފަ ދެން ތެދުވާއިރުގަ، ޤިޔާމަށް ތެދުވާއިރުގަ ﷲ އަކްބަރު ކިޔުން. އަދި އެ ޖިލްސާގަ އިށީނދެލާ އިށީނދެލުން ވީހާވެސް ކުރުކޮށް ލުއިކޮށް ގެންދިޔުން. އެއީ އެއްގޮތެއް. މީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އިމާމް ނަވަވީ ދެކެވަޑައިގަންނަވަނީ. އަނެއްގޮތަކީ، ތަކްބީރު ނުކިޔާ ފުރަތަމަ ސަޖިދައިން ތެދުވާނެ، ތެދުވެ ޖިލްސަތުލް އިސްތިރާޙާގަ އިށީނދެފަ، ދެން އޭނަ ތަކްބީރު ކިޔަން ފަށާނެ. ޖިލްސަތުލް އިސްތިރާޙާއިން ތެދުވުމުން ޤިޔާމާ ހަމަޔަށް، ޤިޔާމަށް ތެދުވުމުގަ އެދެމެދުގަ އޭނަ ތަކްބީރު ކިޔާނެ. ތިންވަނަ ގޮތަކީ، ސަޖިދައިން ތެދުވަމުން ތަކްބީރު ކިޔާނެ، ކިޔާފަ ޖިލްސަތުލް އިސްތިރާޙާއާ އެދެމެދުގަ ތަކްބީރު ކިޔާނެ. ކިޔާފަ ޖިލްސަތުލް އިސްތިރާޙާއިން ޤިޔާމަށް ތެދުވާއިރުގަ އެއްވެސް އެއްޗެއް ނުކިޔާ ތެދުވާނީ. ދެން އެންމެ ރަނގަޅު ގޮތް ކަމުގަ މި ދަންނަވަނީ، އިމާމް ނަވަވީ ވިދާޅުވަނީ، އެންމެ ރަނގަޅު ގޮތަކީ އަދި އެންމެ އަޞައްޙު ގޮތަކީ عند الجمهور، އެއީ يرفع مكبرا ويمده إلى أن يستوي قائما. އޭނަ ސަޖިދައިން ވެސް ތެދުވާނީ ﷲ އަކްބަރު ކިޔަމުން، އެ ކިޔުމުގެ ތެރޭގަ އޭނަ ޤިޔާމާ ހަމަޔަށް ވެސް އަންނާނެ. އެ އަންނަ އިރުގަ މި އެ ދެމެދުގަ މި ދަންނަވާ ޖިލްސަތުލް އިސްތިރާޙާ ދާނީ، އެ ޖިލްސަތުލް އިސްތިރާޙާ ވީހާ ލުއިގޮތަކަށް ކުރުގޮތަކަށް ގެންދާނީ. މި ދެންނެވީ ސަޖިދައިން ތެދުވުމުން އޭނަ ތަކްބީރު ކިޔަން ފައްޓާނީ، ފައްޓާގެން ޤިޔާމާ ހަމަޔަށް އެ ތަކްބީރު ދެމިގެން ދާނެ. އެކަމަކުވެސް ޖިލްސަތުލް އިސްތިރާޙާ އޭގެ ތެރޭގަ ނިމިގެން ދާނެ. ދެން އެ ޖިލްސަތުލް އިސްތިރާޙާ ވީހާ ލުއިކޮށް، ވީހާ ކުރުކޮށް ގެންދާނެ. މީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އިމާމް ނަވަވީ ދެކެވަޑައިގަންނަވާ ގޮތް. އެހެންވީމަ އެއްގޮތަކީ ސަޖިދައިން ތެދުވުމުން ﷲ އަކްބަރު ކިޔަން ފެއްޓުން، ފައްޓާ ގޮތަށް އެ ނިމޭނީ ޤިޔާމާ ހަމަޔަށް ނުވަތަ ސަޖިދަޔާ ޤިޔާމާ އެ ދެމެދުގަ މުޅިން އޮންނާނީ ތަކްބީރު އުފުރާލައިފަ. ދެން އޭގެ ތެރޭގަ ޖިލްސަތުލް އިސްތިރާޙާ ވެސް ހިމެނިގެން ދާނެ. އެކަމަކު ޖިލްސަތުލް އިސްތިރާޙާ ވީހާވެސް ކުރުކޮށް ލުއިކޮށް ގެންދާނީ. ދެވަނަ ގޮތަކީ ޖިލްސަތުލް އިސްތިރާޙާއަށް ހަމަޔަށް ތަކްބީރު ނުކިޔާ އަންނާނީ. އައިސްފަ އެ ޖިލްސަތުލް އިސްތިރާޙާގަ އިށީނދެފަ ދެން ތެދުވަމުން ތަކްބީރު ކިޔާނީ. އެ ތެދުވަމުން ޤިޔާމާ ހަމަޔަށް ތަކްބީރު ދެމިގެން ދާނެ. އަނެއް ގޮތަކީ ސަޖިދައިން ތެދުވާނީ ތަކްބީރު ކިޔަމުން، އެ ނިންމާލާނީ ޖިލްސަތުލް އިސްތިރާޙާ ހަމަޔަށް. ދެން ޖިލްސަތުލް އިސްތިރާޙާގަ އިށީނދެފަ ޤިޔާމަށް ތެދުވާއިރުގަ ހަމަ އެއްވެސް އެއްޗެއް ނުކިޔާ ތެދުވެގެން ދާނީ. މީ ފިޤުހުވެރިން މި ނަންގަވާފަ، އެބޭފުޅުންގެ އިޖްތިހާދު ނަންގަވާފަ ތިން ގޮތް. ކޮންމެއަކަސް މި ކޮންމެ ގޮތެއް ވެސް އިރާދަކުރެއްވިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތްފުޅުން ރަނގަޅުވާނެ. ދެން އިމާމް ނަވަވީ ވިދާޅުވަނީ، ހުރިހާ އެންމެން ވެސް އެއްބަސްވާ މައްސަލައެއް އެއްގޮތަކަށް ވެސް ދެ ތަކްބީރެއް ނުކިޔާނެ ކަމަށް. މިދެންނެވީ ޖިލްސަތުލް އިސްތިރާޙާއަށްޓަކާ އެއް ތަކްބީރު، ދެން އަނެއްކާ ޤިޔާމަށްޓަކާ އަނެއް ތަކްބީރު އެހެން ގޮތަކަށް ކިޔާކަށް ނުޖެހޭނެ، އެހެން ކިޔާގެން ނުވާނެ. އެ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުންނަތުގަ ވާރިދުވެފައިވާ ކަމެއް ނޫން. ހަމަ މިދެން މި ދެވަނަ ސަޖިދަޔާ މި ޤިޔާމާ މި ދެމެދުގަ އިންނާނީ ހަމަ އެންމެ ތަކްބީރެއް، ދެވަނަ ތަކްބީރެއް ނޯންނާނެ. ދެން އިމާމް ނަވަވީ ވިދާޅުވަނީ، ހުރިހާ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ، މި ޖިލްސަތުލް އިސްތިރާޙާ މި އޮންނަނީ ފުރަތަމަ ރަކަޢަތާ ތިންވަނަ ރަކަޢަތާ، މި ދަންނަވާ 12 ރަކަޢަތްތަކުގަ، އެ 12 ރަކަޢަތްތަކުގަ ދެވަނަ ސަޖިދައަށް ފަހުގަ. އެހެންވީމަ، މިސާލަކަށް ސަޖިދަތު ތިލާވާ މީހަކު މި ނަމާދު ކުރަން ހުންނަ މީހާ ސަޖިދަތު ތިލާވާ އަންނަ ތަނެއް ޤުރްއާނުން ކިޔަވާފަ އޭނަ ސަޖިދައަށް ދަނީ. ދެން އެ ސަޖިދައިން، ސަޖިދަތު ތިލާވާއިން ތެދުވާއިރުގަ އެއްގޮތަކަށް ވެސް ޖިލްސަތުލް އިސްތިރާޙާއެއް ނޯންނާނެ. ހަމަ ސަޖިދައިން ހަމަ ސީދާ ޤިޔާމަށް ތެދުވާނީ. އިމާމް ނަވަވީ ވިދާޅުވާ ގޮތުގަ އެއީ ހަމަ ހުރިހާ ޢިލްމުވެރިން ވެސް އެއްބަސްވެވަޑައިގަންނަވާ ގޮތެއް. ވިދާޅުވަނީ، ولو سجد المصلي للتلاوة لم تشرع جلسة الاستراحة بلا خلاف. އިމާމް ނަވަވީ ވިދާޅުވަނީ، ތިލާވަތުގެ ސަޖިދަ ކިޔާ މީހާ އޭނަ ސަޖިދަކޮށްފި ކަމުގަ ވާނަމަ، އޭނައަށްޓަކާ ޖިލްސަތުލް އިސްތިރާޙާ މަޝްރޫޢެއް ނޫނޭ، މިކަމާ މެދުގަ ޚިލާފެއް ނެތޭ. ދެން އަނެއް މައްސަލަޔަކީ، ޖިލްސަތުލް އިސްތިރާޙާއަކީ އެކަމުގަ އިމާމް މީހާޔާ ޚިލާފްވީ ކަމުގަ ވެސް އެއްވެސް ގެއްލުމެއް މައުމޫމަކަށް ނުލިބޭނެ. މިދަނީ އަބަދުވެސް އިމާމް މީހާޔަށް ޖެހޭނެ މައުމޫމް ތަބާވާން. އިމާމް މީހާ އެ ބެހެއްޓިފަ ހުންނަނީ މައުމޫމުން އޭނައަށް ތަބާވާން، އޭނަ ފޮލޯ ކުރަން، އޭނަ ކުރާ ކަމެއް ކުރާ ގޮތަކަށް ކުރަން. އެހެންނަމަވެސް ބައެއް ކަންތައް ހުންނާނެ ކުދިކުދި ތަފާތުތައް އެ ހުރުމުގެ ސަބަބުން މިދެންނެވި ނުވަތަ އެކަންތައްތައް އެއީ ކުދިކުދި ކަންތައްތަކަށް ވުމުން އެކަންތައްތަކުގަ އިމާމް މީހާ ތަފާތު ކަމުގަ ވެސް ނަމާދަށް ގެއްލުމެއް ނުވާފަދަ ކަންތައް. އެގޮތުން މި ޖިލްސަތުލް އިސްތިރާޙާގަ އިމާމް މީހާ ތަފާތު ކަމުގަ ވެސް މައުމޫމުގެ ނަމާދަކަށް އެއްވެސް ބުރުލެއް ނާރާނެ، އޭނަގެ ނަމާދު ހަމަ ޞައްޙަ. މިދެންނެވި އިމާމް މީހާ ޖިލްސަތުލް އިސްތިރާޙާގަ އިށީން ކަމުގަ ވިޔަސް، މިސާލަކަށް މައުމޫމް ޖިލްސަތުލް އިސްތިރާޙާގަ ނިށީނދެ ހަމަ ދެވަނަ ސަޖިދައިން ސީދާ ކޮޅަށް ޤިޔާމަށް ތެދުވި. އެހެންވިޔަސް އޭނަގެ ނަމާދު ހަމަ ރަނގަޅު ޞައްޙަ، އެ ނަމާދަށް އެއްވެސް ބުރުލެއް ނާރާނެ. އެ ނުވަތަ އޭގެ އަނެއްކޮޅު ވިޔަސް، އިމާމް މީހާ ޖިލްސަތުލް އިސްތިރާޙާގަ ނިށީނދެ، އޭނަ އިމާމް މީހާ ހަމަ ދެވަނަ ސަޖިދައިން ސީދާ ޤިޔާމަށް ތެދުވި، އެކަމަކު މައުމޫމް ޖިލްސަތުލް އިސްތިރާޙާގަ އިށީނދެލާފަ އޭނަ ތެދުވި، އެހެންވިޔަސް ހަމަ ނަމާދު ޞައްޙަ، ނަމާދު ރަނގަޅު، އެ ނަމާދު އެގޮތަކަށް ވެސް ބާޠިލުވެގެން އެއަށް އެއްވެސް ބުރުލެއް ނާރާނެ. އެހެންވީމަ އިމާމް މީހާޔާ ޖިލްސަތުލް އިސްތިރާޙާގެ މައްސަލާގަ ޚިލާފުވުމަކުން ނަމާދަށް އެއްވެސް ބުރުލެއް ނާރާނެ. މީވެސް ހަމަ ހުރިހާ ޢިލްމުވެރިން އެކަމުގަ އެއްބަސްވެވަޑައިގަންނަވާ މައްސަލައެއް. ދެން އަނެއްކަމަކީ، މި ޖިލްސަތުލް އިސްތިރާޙާއަކީ އެއީ ފުރަތަމަ ރަކަޢަތުގެ ނުވަތަ ތިންވަނަ ރަކަޢަތުގެ ބައެއް ހެއްޔޭ، ނުވަތަ އެއީ ހަމަ މުސްތަޤިއްލު މިނިވަން ކަމެއް ހެއްޔޭ؟ މި ފުރަތަމަ ރަކަޢަތުގެ ބައެއް ކަމުގަ ނުހިމެނޭ ބައެއް ހެއްޔޭ؟ ކޮންމެއަކަސް މީ އަނެއްހެން ބަލާއިރު ޢަމަލީ ގޮތުން އެއްވެސް ކަހަލަ ތަފާތެއް އަޅުގަނޑުމެންނަށް ލިބިދޭނެ ކަމެއް ނޫން. މީ ފުރަތަމަ ރަކަޢަތުގެ ބައެއް ކަމުގަ އެ ޖިލްސާ ހިމެނިގެން ދިޔަސް ނުވަތަ ފުރަތަމަ ރަކަޢަތުގެ ބައެއް ކަމުގަ ނުހިމެނޭ ހަމަ މިނިވަން ޖިލްސާއެއް ކަމުގަ ވީ ކަމުގަ ވިޔަސް. އެހެންނަމަވެސް ފިޤުހުވެރިން މިކަމާ މެދުގަ ވެސް ޚިޔާލު ބަދަލު ކުރައްވާ ގޮތް ކަނޑައަޅުއްވާފަ އެބަވޭ. ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ފުރަތަމަ ރަކަޢަތުގެ ބައެއް، އަނެއްބައި ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ފުރަތަމަ ރަކަޢަތުގެ ބައެއް ވެސް ނޫން، ދެވަނަ ރަކަޢަތުގެ ބައެއް ވެސް ނޫން، އެހާ މިނިވަން މުސްތަޤިއްލު ޖަލްސާއެއް. ދެން މިކަމާ ބެހޭ ގޮތުން މިދެންނެވި ޢަމަލީ ގޮތުން އެއްވެސް ތަފާތެއް އަޅުގަނޑުމެންނަކަށް ނާންނާނެ، ވަރަށް ވަރަށް ނާދިރު ޙާލަތެއްގަ މެނުވީ. މިސާލަކަށް މީހަކު އޭނަ ހުވާ ކުރިއިރުގަ އެ ހުވާ މި ތަޢްލީޤު ކުރީ، އެ ހުވާ މި ގުޅުވާލީ ފުރަތަމަ ރަކަޢަތުގަ، ފުރަތަމަ ރަކަޢަތް ފުރިހަމަ ކުރުމާ ބެހޭ ގޮތުން ކޮންމެސް ކަމަކާ. އެ ޙާލަތުގަ އެއްކަލަ ޖިލްސަތުލް އިސްތިރާޙާއަކީ ފުރަތަމަ ރަކަޢަތެއް ކަމުގަ ހިމެނުމާ ނުވަތަ ނުހިމެނުމާ މިސާލަކަށް ތަފާތެއް އައިސްފާނެ. މިސާލަކަށް މީހަކު ބުނެފާނެ ތިމަންނަ، މިސާލަކަށް މިސާލަށް އަޅުގަނޑުގެ ގާތުން، މިސާލަކަށް މީހަކު ބުނެފާނެ، މިސާލަކަށް ތިމަންނަ ފުރަތަމަ ރަކަޢަތް ފުރިހަމަ ކުރުމުގެ ކުރީގަ ކަލެއަށް މިވެނި ހިސާބަކަށް ދެވިއްޖިއްޔާ، ތިމަންނަ މިވެނި އެއްޗެއް ދޭނަމޭ. އެކަމަށް ހުވާކޮށްފާނެ. އެހެންވީމަ އެ ހުވާ ކުރިއިރުގަ މިސާލަކަށް އެ މީހަކަށް ވަކި ހިސާބަކަށް ދެވުން މީނަ މި ޝަރުޠު ކުރީ، އަނެކަކު ނަމާދުގެ ފުރަތަމަ ރަކަޢަތް ނިމުމުގެ ކުރީގަ. އެހެން ވެއްޖިއްޔާ، އެކަލަ ޖިލްސަތުލް އިސްތިރާޙާގަ އިށީން ތަނާ އެ މީހަކަށް އެ ހިސާބަކަށް ދެވިފަ އޮތީ. އެހެން ވެއްޖިއްޔާ މީނަ ފުރަތަމަ ރަކަޢަތް ފުރިހަމަ ކުރުމުގެ ކުރީގަ އެތަނަކަށް ދެވިއްޖެހޭ ނުދެވޭ ހެއްޔޭ؟ އެކަން ކަނޑައެޅުމުގަ އަޅުގަނޑުމެން ޖެހޭނެ މި ޖިލްސަތުލް އިސްތިރާޙާއަކީ ފުރަތަމަ ރަކަޢަތުގެ ބައެއްތޯ ނުވަތަ ބައެއް ނޫންތޯ ބަލަން. އެހެންވީމަ ފުރަތަމަ ރަކަޢަތުގެ ބައެއްކަމުގަ ބަލާފިއްޔާ، އޭނައަށް އެ ހިސާބަށް އެ ދެވުނީ އަދި މި ހިސާބަށް ދެވުނުއިރު އަދި މީނަ ފުރަތަމަ ރަކަޢަތް މުޅިން ފުރިހަމައެއް ނުކުރޭ. އެ ރަކަޢަތް ފުރިހަމަ ވާނެ ޖިލްސަތުލް އިސްތިރާޙާ ވެސް ނިންމާލާފަ ޤިޔާމަށް ތެދުވީމަ. އެކަމަކު އެއީ ފުރަތަމަ ރަކަޢަތުގެ ބައެއް ނޫނޭ އަޅުގަނޑުމެން އެ ރައުޔު އިޚްތިޔާރުކޮށްފި ކަމުގަ ވާނަމަ، އޭނައަކަށް އެ ފުރަތަމަ ރަކަޢަތް ނިމުމުގެ ކުރީގައެއް ނޫން އެދެވުނީ، އެކަމަކު ފުރަތަމަ ރަކަޢަތް ނިމުމުގެ ފަހުން އޭނަ އެ ދާން އެ ބުނާ ތަނަކަށް ވާސިލު އެވެވުނީ. އެހެން މިކަހަލަ ތަފާތުތަކެއް އާންމުގޮތެއްގަ ޢަމަލީ ގޮތުން އެއްވެސް ކަހަލަ ސަމަރާއެއް އެކަ މޭވާއެއް ނެތްފަދަ ތަފާތުތަކެއް މި ކަމުގަ އަންނާނީ. ކޮންމެއަކަސް އެއީ އެހާ މުހިންމު ކަމެއް ނޫން. އަނެއް ކަމަކީ، ދެން މި ޖިލްސާ، އާދެ، މި ޖިލްސާ ގުޅިފަ އޮތް ކަމެއް، އެކަމަކު މި ޖިލްސާ ކުރިޔަސް ނުކުރިޔަސް އަޅުގަނޑުމެން އެކަމާ މެދު ވިސްނަން ޖެހޭނެ ކަމެއް. މި ޖިލްސާ ނިންމުމަށް ފަހުގަ އެ އަނެއް ރަކަޢަތަށް ތެދުވާނީ ކިހިނެއްތޯ؟ އާދެ، އެކަމާ ބެހޭގޮތުން އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލާފަ ވާހަކަ ނިންމާލާނަން. ފުރަތަމަ ރަކަޢަތް ނިންމާފަ، ދެވަނަ ރަކަޢަތަށް ތެދުވާ އިރުގަ، އެ ޖިލްސަތުލް އިސްތިރާޙާގަ އިށީނދެފާ ކަމުގަ ވިޔަސް، ނީށީނދެ ކަމުގަ ވިޔަސް، އެ ތެދުވާ މީހާ ތެދުވާނީ ބިންމައްޗަށް، ބިންމަތީގަ އޭނަގެ އަތްތިލަ ޖައްސާފަ، އެ އަތްތިލާގެ މައްޗަށް ބުރަވެ. ބައެއް ޙަދީޘްތަކުގަ އައިސްފަ އެބަހުރި ފުރަތަމަ ރަކަޢަތް ނިންމާފަ، ދެވަނަ ރަކަޢަތަށް ތެދުވާއިރު، ނުވަތަ އެއް ރަކަޢަތުން އަނެއް ރަކަޢަތަށް ތެދުވާއިރުގަ ކަކޫ މައްޗަށް ބުރަވެ، ކަކޫ މަތީގަ ނުވަތަ މާކަޅުވާ މަސް މަތީގަ އަތްތިލަ ބާއްވާފަ އެ އަތްތިލާގެ މައްޗަށް ބުރަވެ ތެދުވުން. އެހެން ވެސް އައިސްފަ އެބައޮތް. އެކަން ވެސް އެއީ މަޝްރޫޢު ކަމެއް ކަމުގަ ހިމެނިގެން ދާނެ މިދެންނެވި ޙަދީޘްތައް އެއީ ޞައްޙަ ޙަދީޘްތައް ކަމުގަ ވާނަމަ. ވާއިލް އިބްނު ޙަޖަރު ކިބައިން ރިވާވެފައިވާ ޙަދީޘެއްގަ އެހެން އައިސްފަ އެބަވޭ. ދެން އެކަމަކު، އެއަށްވުރެ މާ ޞައްޙަކަން ބޮޑު ގޮތެއްގަ ވާރިދުވެފައިވާ ޙަދީޘްތަކުގަ މި އޮންނަނީ، ޖަލްސަތުލް އިސްތިރާޙާ ފަހުގަ ނުވަތަ ޖަލްސަތުލް އިސްތިރާޙާ ގެނެސް ގަތަސް ނުވަތަ ގެނެސް ނުގަތަސް، ދެވަނަ ރަކަޢަތަށް ތެދުވާ މީހާ ނުވަތަ ފުރަތަމަ ތަޙިއްޔާތު ނިންމާފަ ތިންވަނަ ރަކަޢަތަށް ތެދުވާ މީހާ ވެސް މި އަނެއް ރަކަޢަތަށް ތެދުވާ އިރުގަ ތެދުވާނީ ބިންމަތީގަ އަތްތިލަ ޖައްސާފަ އޭނަގެ އަތްތިލާގެ މައްޗަށް ބުރަވެ. މިގޮތަށް ދަލީލު ކޮށްދޭ ޙަދީޘްތައް މާ ޞައްޙަކަން ބޮޑު ގޮތެއްގަ އައިސްފަ އެބަހުރި. އެހެންވީމަ، އިބްނި ހާނި ވިދާޅުވަނީ، އަލްއިމާމް އަޙްމަދުގެ ކިބައިން ސުވާލު ކުރެވުނީ، ނުވަތަ އިމާމް އަޙްމަދުގެ ކިބައިން ރިވާވެފައިވާ މައްސަލަތަކުގެ ތެރޭގަ މި އިބްނި ހާނި ރިވާކުރައްވަނީ، އެ އިމާމް އަޙްމަދުގެ ދަރިވަރުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭބޭފުޅުން ވިދާޅުވަނީ، رأيت أبا عبد الله، يعني الإمام أحمد، ربما يتوكأ على يديه إذا قام في الركعة الأخيرة، وربما استوى جالسا ثم ينهض. އިމާމް އަޙްމަދު ކިބައިން ރިވާވެގެން ވަނީ، އެކަލޭގެފާނު މި އެންމެ ފަހު ރަކަޢަތަށް ތެދުވަޑައިގަންނަވާއިރުގަ، އެ މާނައަކީ ތިންވަނަ ރަކަޢަތުން ތެދުވަޑައިގަންނަވާއިރުގަ، އެކަލޭގެފާނު ބައެއް ފަހަރަށް މި ޖަލްސަތުލް އިސްތިރާޙާގަ އިށީނދެވަޑައިގަންނަވާފަ ތެދުވަޑައިގަންނަވައި، އަނެއް ބައި ފަހަރަށް އެކަލޭގެފާނު ހަމަ އަތްޕުޅު ބިންމަތީގަ ޖައްސާފަ، އެ އަތްޕުޅުގެ މައްޗަށް ބުރަވެވަޑައިގަންނަވައިގެން، އެކަލޭގެފާނު ހަތަރުވަނަ ރަކަޢަތަށް ތެދުވަޑައިގަންނަވައި. މިރުވަޒީގެ ކިބައިން ރިވާވެފައިވާ މައްސަލަތައް އޭގަ ރިވާވެގެން ވަނީ، مضت السنة من النبي صلى الله عليه وسلم أن يعتمد على يديه ويقوم شيخا كان أو شابا. އިމާމް މިރުވަޒީ ކިބައިން ރިވާވެފައިވާ މައްސަލަތަކުގަ މި އޮންނަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ކިބައިން ރިވާވެފައިވާ ސުންނަތަކީ، އެކަލޭގެފާނު ތެދުވަޑައިގަންނަވާއިރުގަ، މި އެއް ރަކަޢަތުން އަނެއް ރަކަޢަތަށް ތެދުވަޑައިގަންނަވާއިރުގަ، އެކަލޭގެފާނުގެ އަތްޕުޅުގެ މައްޗަށް އިޢުތިމާދު ކުރެއްވުމޭ، އަތްޕުޅުގެ މައްޗަށް ބުރަވެވަޑައިގަންނަވުމޭ. އެއީ އެކަލޭގެފާނު އެ ޒުވާން ޙާލުކޮޅުގަވެސް އަދި މުސްކުޅިފުޅު ޙާލުކޮޅުގަވެސް އެފަދައިންނޭ. އެއީ މާނައަކީ ސުންނަތަކީ ކޮންމެ މީހަކުވެސް، އެ ޒުވާނެއް ކަމުގަވިޔަސް، މުސްކުޅިއެއް ކަމުގަވިޔަސް، އޭނަ އެއް ރަކަޢަތުން އަނެއް ރަކަޢަތަށް ނަޤުލުވާއިރު، ތެދުވާއިރުގަ، ބިންމަތީގަ އަތްޖައްސާފަ އެ އަތުގެ މައްޗަށް ބުރަވެ، އަތުގެ މައްޗަށް އިޢުތިމާދު ކުރާ ޙާލުގަ ތެދުވުމޭ. އެހެންވީމަ، މި ފުރަތަމަ ރަކަޢަތް ނިންމާފަ، ދެވަނަ ރަކަޢަތަށް ތެދުވާ އިރުގަ، އެވަރު ހަމަ ޖަލްސަތުލް އިސްތިރާޙާ ގެނެސްގަތަސް ނުވަތަ ޖަލްސަތުލް އިސްތިރާޙާ ދޫކޮށްލި ކަމުގަވިޔަސް، ތެދުވާ އިރުގަ ތެދުވާނީ ބިންމަތީގަ އަތް ޖައްސާފަ އެ އަތުގެ މައްޗަށް ބުރަވެ ހުރެ. ދެން ބިންމަތީގަ އަތް ޖައްސާފަ އެ އަތުގެ މައްޗަށް ބުރަވާ އިރުގަ ބުރަވާނީ ކޮން ގޮތަކަށްތޯ؟ މީ ޙަޤީޤަތުގަ އުފެދޭ ސުވާލެއް. އަދި އަބޫ އިސްޙާޤް އަލް ޙަރްބީ ރިވާކުރައްވަނީ، ރަނގަޅު ސަނަދަކުން ރިވާކުރައްވާ ކަމަށް މި ފަޟީލަތު ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ، އަލްއަޒްރަޤް އިބްނު ޤައިސް ވިދާޅުވަނީ، رأيت ابن عمر يعجن في الصلاة يعتمد على يديه إذا قام، فقلت له، فقال: رأيت رسول الله صلى الله عليه وسلم يفعله. އަބޫ އިސްޙާޤުލް ޙަރްބީ މި ރިވާކުރައްވަނީ އަލްއަޒްރަޤް އިބްނު ޤައިސްގެ ކިބައިން. ދެން އަލްއަޒްރަޤް އިބްނު ޤައިސްއަކީ ތާބިޢީ ބޭކަލެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނަ ދެކެވަޑައިގެންނެވީމޭ ޢަބްދުﷲ އިބްނު ޢުމަރު އެކަލޭގެފާނު ނަމާދު ކުރެއްވި އިރުގަ، يعجن في الصلاة. يعجن في الصلاة، عجن يعجن، ޢަޖަނަގެ ލަފްޒީ މާނަޔަކީ، މުޢުޖަމްގަ ދީފަ އޮންނަ ލަފްޒީ މާނަޔަކީ، ފުށަށް ފެން އެއްކޮށްފަ އެ ފުށް މޮޑުން. އެ އަތުން މޮޑުން ކަމުގަވެސް ނުވަތަ އެހެން އެއްޗަކުން މޮޑުން ކަމުގަވެސް ފުށް މޮޑުން އެއީ ޔަޢްޖިން. އެހެން މޮޑެވިފަ ފުށްގަނޑަށް މި ކިޔަނީ ޢަޖީނޭ. އެހެންވީމަ، މި رأيت ابن عمر يعجن في الصلاة، ނަމާދުގަ ޢަބްދުﷲ އިބްނު ޢުމަރު ޢަޖްނު ކުރައްވާތަން ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތީމޭ. ދެން މި ޢަޖްނުގެ މުރާދަކީ ކޮބާތޯ ކަނޑައެޅުއްވުމުގަ، މި ޙަދީޘް، މި ޢިބާރާތުގަ، މި އަލްއަޒްރަޤް އިބްނު ޤައިސްގެ ބަސްފުޅުގަ އެބައޮތް އޭގެ ޝަރަޙައެއް ދެއްވާފަ ވިދާޅުވަނީ، يعتمد على يديه إذا قام. އެކަލޭގެފާނު ތެދުވަޑައިގަންނަވައިފިއްޔާ، ކާކުތޯ؟ ޢަބްދުﷲ އިބްނު ޢުމަރު. ތެދުވަޑައިގަންނަވަންޏާ އެކަލޭގެފާނުގެ އަތްޕުޅުގެ މައްޗަށް ބުރަވެވަޑައިގެން ތެދުވަޑައިގަންނަވައޭ. ދެން އަލްއަޒްރަޤް އިބްނު ޤައިސް މި ޢަބްދުﷲ އިބްނު ޢުމަރަށް މި ދަންނަވަނީ އެ ވާހަކަ. ދެންނެވީމަ ޢަބްދުﷲ އިބްނު ޢުމަރު ވިދާޅުވަނީ، رأيت رسول الله صلى الله عليه وسلم يفعله. ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގެންނެވީމޭ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ކަންތައް ކުރައްވަނިކޮށް. އެހެންވީމަ، މި އަތްތިލާގެ މައްޗަށް ބުރަވެ ތެދުވުން އެއީ މި ޙަދީޘްތަކުން މި ސާބިތުވާ މައްސަލައަކީ. ދެން ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް މި އުފެދޭ ސުވާލަކީ، މި އަތްތިލާގެ މައްޗަށް ބުރަވެ ތެދުވާ އިރުގަ، އެ ތެދުވާނީ އަތްތިލަ ހުޅުވާލައިގެން ހެއްޔޭ ނުވަތަ އަތްތިލަ މުއްކަވާފަ ހުންނަ ޙާލުގަ ހެއްޔޭ؟ ކޮންމެއަކަސް މި މައްސަލަ މި ނުކުންނަނީ މިތާގަ މި ޔަޢްޖިނު އެ ލަފްޒު ބޭނުންކުރެވިފަ އޮންނާތީވެ. ޔަޢްޖިނުގެ މާނަޔަކީ މިދެންނެވި ފަދައިން ލަފްޒީ މާނަޔަކީ ފުށް މޮޑުން. ޢަޖަނަ ޔަޢްޖިނު ވާކި އެއީ ފުށް ހަމަ އަޅުގަނޑުމެން ރޮށި ފިހާ ފުށުގެ ތެރެއަށް ފެން އެއްކޮށްފަ އެ ފުށް ހަމަ މޮޑުން. އެ ފުށް މޮޑޭ މީހުން އަދި ތިޔަ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން އެކަން ތަޖުރިބާވެސް ކުރައްވާފަ ކަންނޭނގެ ހުންނާނީ. ފުށް މޮޑޭ އިރުގަ އޭގެ ތެރެއިން އަތްލާފަ ނިކަން ބާރަށް އެޔަށް ބާރު ލާން ޖެހޭނެ. ބާރު ލާން ޖެހޭއިރު އަތަށް ބާރު ލާފަ އެ ތިރިއަށް މި ފިއްތާލަން މި ޖެހެނީ. އެހެންވީމަ އެފަދައިން ތިރިއަށް ބިންމައްޗަށް ފިއްތާލާ ފަދަ ގޮތަކަށް، މާނަޔަކީ ތިމާގެ ބާރު ބިންމައްޗަށް ދޫކޮށްލާ ފަދަ ގޮތަކަށް، އަތަށް ބާރު ލާފަ ބިންމައްޗަށް އެ ބާރު ދޫކޮށްލާ ފަދަ ގޮތަކަށް އެކަންތައް ކޮށްފަ މި ތެދުވަނީ. އެހެންވީމަ ޔަޢްޖިނު މި ލަފްޒު ގެންނަވާފަ މިވަނީ އެ އަތަށް ބާރުލުމުގެ މާނަ ގެންނަވަން ހެއްޔޭ؟ ނުވަތަ ހަމަ އަތް މުއްކަވާފަ އޮންނަ ޙާލު އެކަން ދެއްކެވުމެއް ހެއްޔޭ؟ މީ ސުވާލަކީ. ކޮންމެއަކަސް މި ޙަދީޘްގަ އިމާމް ނަވަވީ ވިދާޅުވަނީ، މި ޙަދީޘަކީ، أن النبي صلى الله عليه وسلم كان إذا قام في صلاته وضع يديه على الأرض كما يضع العاجن. މި ޢަބްދުﷲ ބިން ޢައްބާސް ކިބައިން، މި ކުރިން މި ދެންނެވުނީ ޢަބްދުﷲ ބިން ޢުމަރުގެ ކިބައިން އަލް އަޒްރަޤް ބިން ޤައިސް ރިވާކުރައްވާ ޙަދީޘެއް. އެއީ ފަޟީލަތުއް ޝޭޚް ޙުސައިން އަލް ޢަވާއިޝާ އެ ޙަދީޘް މި ނަޤުލު ކުރައްވަނީ އަލްބާނީ، ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ކިބައިން. އިމާމް ނަވަވީ މި ޙަދީޘް މި ގެންނަވަނީ އަދި ޢަބްދުﷲ ބިން ޢައްބާސް ކިބައިން ރިވާކުރެވޭ ރިވާޔަތެއް. އެއީ، أن النبي صلى الله عليه وسلم كان إذا قام في صلاته وضع يديه على الأرض كما يضع العاجن. ޢަބްދުﷲ ބިން ޢައްބާސް ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވާ އިރުގަ، ނަމާދުފުޅު ކުރައްވާ އިރު އެކަލޭގެފާނު ތެދުވަޑައިގަންނަވާ އިރުގަ، އެކަލޭގެފާނުގެ އަތްޕުޅު ބިންމަތީގަ ބާއްވަވައި، ފުށްމޮޑޭ މީހަކު އޭނަގެ އަތް ބާއްވާ ފަދައިން. މި ޙަދީޘަށް އިމާމް ނަވަވީ ތަޢުލީޤު ދެއްވަމުން ވިދާޅުވަނީ، فهو حديث ضعيف أو باطل لا أصل له. މީ ޟަޢީފް ޙަދީޘެކޭ ނުވަތަ ބާޠިލް ޙަދީޘެކޭ، އެއީ އަޞްލެއް ނެތް ޙަދީޘެކޭ. ދެން وهو بالنون، ދެން އެ ޙަދީޘްގަ މި ޢާޖިން އައިސްފަ މިވަނީ ނޫނުނޭ. އެ ޢާޖިންތޯ ޢާޖިޒްތޯ މި ސުވާލު އުފެދެނީ. މާނަޔަކީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަތްޕުޅު ބިންމަތީގަ ބާއްވަނީ ޢާޖިން، އެ ފުށްމޮޑޭ މީހާ ބާއްވާ ފަދައިންތޯ، ނުވަތަ ޢާޖިޒް، ނުކުޅެދޭ މީހާ ބާއްވާ ފަދައިންތޯ؟ އިމާމް ނަވަވީ މި ވިދާޅުވަނީ ޙަދީޘް އައިސްފަ އޮތީ ނޫނޭ، ޒާއެއް ނޫނޭ. ވާކި ޢާޖިން އޭ އައިސްފަ އޮތީ، ޢާޖިޒް އެއް ނޫނޭ. ދެން އިމާމް ނަވަވީ ވިދާޅުވަނީ، ولو صح معناه، އެކަމަކު އެ ޙަދީޘް އެ ޟަޢީފް ކަމަށް ނިންމާފަ ނުވަތަ ޟަޢީފް ކަމަށް ނުވަތަ ބާޠިލް ކަމަށް ނިންމާފަ އަދި އަޞްލެއް ނެތް ކަމަށް ނިންމާފަ ދެން މި ވިދާޅުވަނީ އެ ޙަދީޘް އެއީ ޞައްޙަ ވީ ކަމުގަ ވިޔަސް އޭގެ މާނަޔަކީ، ولو صح كان معناه، އޭގެ ޞައްޙަ ވެއްޖިއްޔާ އޭގެ މާނަޔަކަށް ވާން ޖެހޭނީ، قائما معتمدا ببطن يديه كما يعتمد العاجز وهو الشيخ الكبير وليس المراد عاجن العجين. ވިދާޅުވަނީ އެ ޙަދީޘް އެ ޞައްޙަ ވެއްޖިއްޔާ ޙަދީޘްގެ މާނަޔަކަށް ވާން ޖެހޭނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތެދުވަޑައިގަންނަވާއިރު އެކަލޭގެފާނުގެ އަތްޕުޅު އެ ޖައްސަވަނީ، އެކަލޭގެފާނުގެ އަތްޕުޅު، އެކަލޭގެފާނުގެ އަތްތިލާގެ ބަނޑުފުށް ބިންމަތީގަ ޖައްސަވައި ނުކުޅެދޭ މީހާ، ޢާޖިޒް، ނުކުޅެދޭ މީހާ، ދެން ނުކުޅެދޭ މީހާގެ ކާކަން ވެސް އެބައި ޝަރަޙުގަ ދެއްވާފަ. އެއީ މުސްކުޅިވެގެން ގޮސް ނުކުޅެދޭ މީހާ، މުސްކުޅިވެގެން ގޮސް ނުކުޅެދޭ މީހަކު އޭނަ ތެދުވުމަށްޓަކާ އަތް ޖައްސާ ފަދައިން އަތް ޖެއްސުމޭ އެއީ. މާނަޔަކީ އެއްގޮތަކަށް ވެސް މުރާދަކީ ފުށްމޮޑޭ މީހާ، އޭނަ ފުށްމޮޑޭ އިރުގަ އެ ޖައްސާ ގޮތެއް ނޫނޭ. މީ އިމާމް ނަވަވީ ވިދާޅުވާ ވާހަކަ، އިމާމް ނަވަވީގެ މަޝްހޫރު ފޮތް އަލް މަޖްމޫޢުގަ. ދެން މި ފޮތަށް ތަޢުލީޤު ދެއްވާ ބޮޑު ޢިލްމުވެރިންގެ ޖަމާޢަތެއް އެބޭފުޅުން މި ތަޙްޤީޤު ކުރެއްވުމުގަ މި ޙަދީޘް އިތުރަށް، މި ޙަދީޘާ ބެހޭގޮތުން އިތުރު ތަޢުލީޤުތައް ގެންނަވާފަ އެބަހުރި. އެ ތަޢުލީޤުގެ ތެރޭގަ ވިދާޅުވަނީ، މިދެންނެވި އިމާމް ނަވަވީ ގެންނެވި ޙަދީޘް އެއީ، ޢަބްދުﷲ ބިން ޢައްބާސް ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅު ކުރައްވާއިރުގަ، ނަމާދުފުޅުގަ ތެދުވަޑައިގަންނަވާއިރުގަ، ޢާޖިނު އޭނަގެ އަތް ޖައްސާ ފަދައިން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަތްޕުޅު ޖައްސަވައި. މި ޙަދީޘް އަލްއިމާމް އިބްނު ޙަޖަރު، އަލްއިމާމް އަލްޙާފިޡް އިބްނު ޙަޖަރު ތަލްޚީޞުލް ޙަބީރުގަ މި ޙަދީޘް ގެންނަވާފަ ވޭ. ދެން އިބްނު ޙަޖަރު މި ޙަދީޘް ތަލްޚީޞުލް ޙަބީރު އެ ފޮތުގަ ގެންނަވާފަ، ދެން އިބްނު ޙަޖަރު މި ގެންނަވަނީ އަލްއިމާމް އިބްނު ޞަލާޙުގެ ބަސްފުޅު. އިމާމް އިބްނު ޞަލާޙަކީ ޙަދީޘް ޢިލްމަށް މަޝްހޫރު ބޭފުޅެއް. ޙަދީޘް ޢިލްމަށް މަޝްހޫރު އަދި ޙަދީޘް ޢިލްމުގެ މި މުޞްޠަލަޙުލް ޙަދީޘަށް އެންމެ މަޝްހޫރު އެއް ފޮތް އެއީ މުޤައްދިމަތު އިބްނު ޞަލާޙް. މުޤައްދިމަތު އިބްނު ޞަލާޙުގެ މަޝްހޫރު ކަމަކީ މި މުޞްޠަލަޙުލް ޙަދީޘްގެ ޢިލްމުގަ ފޮތް ލިޔުއްވާފަ އޮންނަ ހުރިހާ ބޭފުޅުން ވެސް އޮންނާނެ އެ ފޮތަށް ބުރަވެވަޑައިގަންނަވާފަ. އިބްނު ޞަލާޙަކީ މި އެ ޢިލްމުގަ އެންމެ ފުރަތަމަ ފޮތް ލިޔުއްވި ބޭފުޅެއް ނޫން. އައްރާމު ހުރުމުޒީ އެންމެ ފުރަތަމަ ފޮތް ލިޔުއްވި. އެކަމަކު މި އެ ފޮތްތައް އައްރާމު ހުރުމުޒީ ފަހުގަ ދެން އަލްބަޣްދާދީ ފަހުގަ ދެން މި ފޮތް ލިޔަމުން ލިޔަމުން އައިސް އިބްނު ޞަލާޙުގެ ފޮތަށް ފަހުގަ ދެން އަންނަ ހުރިހާ ފޮތްތަކެއް ވެސް އޮންނާނީ މި އިބްނު ޞަލާޙުގެ މުޤައްދިމާގެ މައްޗަށް ބުރަވެވަޑައިގަންނަވާފަ. އެ މުޤައްދިމާ އުނިއިތުރު ކުރައްވާފަ ނުވަތަ މުޤައްދިމާގަ އައިސްފަވާ ކަންތައްތައް ޝަރަޙަ ކުރައްވާފަ. ވާހަކަ. ކޮންމެއަކަސް އެފޮތަށް ހުރިހާ ޢިލްމުވެރިންވެސް ބުރަވެވަޑައިގަންނަވާނެ. އެހާވެސް މަޝްހޫރު ބޮޑު ޢިލްމުވެރި އަލްއިމާމް އިބްނު ޞަލާޙަކީ. އިމާމް އިބްނު ޞަލާޙް މި ޙަދީޘާ ބެހޭގޮތުން ވިދާޅުވަނީ، هذا الحديث لا يصح ولا يعرف ولا يجوز أن يحتج به. ވިދާޅުވަނީ މި ޙަދީޘަކީ މީ ޞައްޙަ ޙަދީޘެއް ނޫނޭ، އަދި އެއީ އެނގޭ ޙަދީޘެއް ނޫނޭ. އެނގޭ މާނައަކީ މަޝްހޫރު އެނގޭ ޙަދީޘެއް ނޫނޭ. އަދި އެ ޙަދީޘް އެއީ ޙުއްޖަތެއް ކަމުގަ ބެލުން އެއްގޮތަކަށް ވެސް ހުއްދައެއް ނުވާނެ. ދެން އިމާމު ނަވަވީ މި މަޖްމޫޢު ނޫން އެހެން ފޮތެއްގަ އިމާމު ނަވަވީ، ޝަރްޙުލް މުހައްޛަބުގެ އިމާމު ނަވަވީ ވިދާޅުވާ ކަމަށް މި ފޮތުގެ މި މުޙައްޤިޤުން ވިދާޅުވަނީ، هذا حديث ضعيف أو باطل لا أصل له. އަދި މި ފޮތުގަ، މާފުކުރައްވާ، މި ފޮތުގަ ވިދާޅުވާ ބަސްފުޅު. މި ފޮތަކީ، މި ޙަދީޘަކީ މީ ޟަޢީފް ޙަދީޘެކޭ ނުވަތަ ބާޠިލް ޙަދީޘެކޭ، ޟަޢީފް ޙަދީޘެކޭ ނުވަތަ ބާޠިލް އަޞްލެއް ނެތް ޙަދީޘެކޭ. ދެން އައްތަންޤީޙުގަ ވިދާޅުވަނީ ضعيف باطل، ބާޠިލް ޟަޢީފް ޙަދީޘެކޭ. ދެން ޝަރްޙުލް މުހައްޛަބުގަ އިމާމް ޣަޒާލީގެ ކިބައިން މި ރިވާ ކުރައްވަނީ، އިމާމް ޣަޒާލީ މި ޙަދީޘް ބައްލަވާފަ ބެއްލެވިއިރުގަ އެއީ ޒާއިން ވެސް މިދެންނެވި ޢާޖިޒް ވެސް އައިސް އޮތް އިރު، އަދި ޢާޖިން ވެސް އައިސް އޮތް އިރު، އެންމެ ޞައްޙަކަން ބޮޑު ގޮތެއްގަ މި އައިސް ވަނީ ޢާޖިން ނޫނޭ. މާނައަކީ ނޫނު އައިސް ޢާޖިން، ޢާޖިން އޭ މި ޞައްޙަކަން ބޮޑު ގޮތެއްގަ، ޢާޖިޒެއް ނޫނޭ. ދެން މި ޢާޖިންގެ ޝަރްޙާގަ މި ވިދާޅުވަނީ، وهو الذي يقبض يديه ويقوم معتمدا عليها. ޢާޖިން އަކީ އޭނަގެ އަތް މުއްކަވާފަ، ދެން އެ މުއްކަވާފަ އޮންނަ ޙާލުގަ އަތުގެ މައްޗަށް ބުރަވެ ތެދުވާ މީހާއޭ މީ ޢާޖިން އަކީ. އެކަމަކު ދެން މި ވިދާޅުވަނީ، ولو صح الحديث لكان معناه قام معتمدا ببطن يديه كما يعتمد العاجز. އެކަމަކު ޙަދީޘް ޞައްޙަ ވެއްޖިއްޔާ އޭގެ މާނައަކަށް ވާން ޖެހޭނީ، އަތުގެ އަތްތިލާގެ ބަނޑުފުށް، މާނައަކީ އަތްތިލަ ހުޅުވާފަ އޮންނަ ޙާލަތުގަ އަތްތިލާގެ ބަނޑުފުށް ބިންމަތީގަ ޖައްސާފަ އަތުގެ މައްޗަށް ބުރަވެ، ނުކުޅެދުންތެރިޔަކު އޭނަގެ އަތުގެ މައްޗަށް ބުރަވެ ތެދުވާ ފަދައިން ތެދުމޭ. އެއީ މާނައަކަށް ވާން ޖެހޭނީ. ކޮންމެއަކަސް މި ޙަދީޘާ ބެހޭގޮތުން އަދިވެސް އިތުރަށް މިދެންނެވި މި ތަޢުލީޤުތައް އެބަހުރި. ކޮންމެއަކަސް މީގެ އިތުރަށް މިކަމުގަ އަޅުގަނޑަކަށް މި މަޖްމޫޢުން ފިޔަވާ އަޅުގަނޑު ބަލާ ފޮތްތަކުން ނައިލުލް އައުޠާރުގަ އެކަމާ ބެހޭގޮތުން ތަފްޞީލެއް ދެއްވާފައިވާތީ އަޅުގަނޑަކަށް ނުފެނުނު. އަލްއިމާމު ޝައުކާނީ، ފަޟީލަތުއް ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ވެސް މިދެންނެވި ޙަދީޘް ގެންނަވާފަ އެ ޢާޖިންގެ މުރާދަކީ އެއީ ފުށްމޮޑޭ މީހާ، ފުށްމޮޑޭ މީހާ ކިހިނެއް އަތް ޖައްސާ ގޮތަށް ޖެއްސުންތޯ އެގޮތުގަ ވެސް އެހެން ގެންނަވާފަ ޞިފަތު ޞަލާތުއް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ފޮތުގަ ވެސް އެހެން އެއްވެސް ތަފްޞީލެއް ދެއްވާފަކާ ނެތް. ދެން އައްޝައިޚް ޙުސައިން އަލް ޢަވާއިޝާ ވެސް ހަމަ އައްޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ކިބައިން ނަޤުލު ކުރައްވާފަ އެވެސް، އޭގަވެސް އެ މުރާދަކީ ހަމަ އަތް މުއްކަވާގެން ޖެއްސުންތޯ ނުވަތަ އަތް ހުޅުވާގެން ޖެއްސުންތޯ އޭގެ ތަފްޞީލެއް ދެއްވާފަކާ ނެތް. ސުބުލުއްސަލާމްގަ ވެސް އޭގެ ތަފްޞީލެއް އެހެން އިޝާރަތެއް ވެސް ކުރެވިފަކާ ނެތް. ދެން ކޮންމެއަކަސް މި ޙުސައިން އަލް ޢަވާއިޝާގެ ފޮތުގަ އޮތް ޢިބާރާތާ އަދި ޞިފަތު ޞަލާތުއް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ފޮތުގަ ވެސް އިމާމް ޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ގެންނަވާފަ ޢިބާރާތުން ދޭހަވަނީ އެބޭފުޅުން ވެސް މި ޢާޖިން މާނަ ކުރައްވަނީ، މިދެންނެވި އަޅުގަނޑަށް ދޭހަވަނީ އެބޭފުޅުން ވެސް މާނަ ކުރައްވަނީ އެއީ އަތުގެ މައްޗަށް ބުރަވުމޭ. އެގޮތަކަށް ވެސް މި އަތް މުއްކަވާފަ ޖެއްސުމެކޭ، އަތް މުއްކަވާފަ ބިންމަތީގަ އަތް ޖައްސާފަ އެ ޙާލުގަ ތެދުވުމެކޭ، އެހެން ޞަރީޙަކޮށް ދޭހަވާފަދަ ގޮތަކަށް އެހެން ލިޔުއްވާފަކާ ނެތް. ދެން އަޅުގަނޑަކަށް މި މައްސަލާގަ ނޭނގެ ފަހަރެއްގަ އެހެން ޢިލްމުވެރިން މިކަންތައް ޝަރަޙަ ކުރައްވާފަ އޮވެދާނެ. ކޮންމެއަކަސް އިމާމް ނަވަވީގެ ފޮތުގަ މި އައިސްފައިވާ ޢިބާރާތްތަކުން އަދި ތަޙްޤީޤު ކުރައްވާ ޢިލްމުވެރިން ދެއްވާފަ ތަޢުލީޤުތަކުން ކޮމެންޓްތަކުން ވެސް ދޭހަވަނީ މި އަތް ހަމަ ޖައްސަން ޖެހޭނީ އަތް ހުޅުވާފަ އޮންނަ ޙާލަތުގައި މިދެންނެވި ތެދުވާއިރުގަ. ދެން ހުރިހާ ޢިލްމުވެރިން ވެސް ހަމަގައިމުވެސް ސަޖިދަ ތިރިވާއިރުގަ އަތް ޖައްސަން މި އިންނަނީ ހަމަ އަތް ހުޅުވާފަ އޮންނަ ޙާލަތުގަ. އެހެންވީމަ، އެހެން ވެއްޖިއްޔާ ތެދުވާއިރުގަ ވެސް ހަމަ އެ ޙާލަތް ކަމަށް އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ވިސްނަނީ. އެހެންނަމަވެސް މިކަމުގަ އޮވެދާނެ އެހެން ޢިލްމުވެރިން މިކަމުގެ ތަފްޞީލު ދެއްވާފަ. والله أعلم. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. والحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.